นมีการเดินหน้าสร้างเรื่องของเมืองแห่งธรรมนะคะ มีการจัดกิจกรรมยกระดับสุขภาวะพระสงฆ์ เสริมสร้างผู้นำทางจิตวิญญาณสู่ระดับโลกนั่นเองค่ะ ที่จังหวัดอุบลราชธานี โดยมหาวิทยาลัยอุบลราชธานีก็ได้ร่วมกันกับทางสำนักงานวัฒนธรรม เทศบาลนครอุบลราชธานี และก็เครือข่ายด้านสาธารณสุข มีการจัดกิจกรรมยกระดับสุขภาวะของพระสงฆ์ สู่การเป็นผู้นำในการขับเคลื่อนเมืองกรรมฐานโลก ภายใต้โครงการอุบลราชธานี เมืองแห่งธรรม เมืองกรรมฐานโลก ซึ่งก็มีว่าที่ร้อยตรีกรกฎ ประเสริฐวงศ์ รองผู้ว่าราชการจังหวัดอุบลราชธานีเป็นประธานในการเปิดงาน พร้อมด้วยอาสาสมัครสาธารณสุข บุคลากรทางการแพทย์ และก็ประชาชนเข้าร่วมในพิธี โดยการดำเนินงานในเทื่อนี้ก็มุ่งเน้นที่จะให้พระสงฆ์มีสุขภาพกายและก็สุขภาพใจที่แข็งแรง พร้อมที่จะเฮ็ดหน้าที่เป็นศูนย์รวมจิตใจของประชาชน โดยมีกิจกรรมนั่นก็คือการตรวจสุขภาพในเบื้องต้น โดยสำนักงานสาธารณสุขจังหวัด บริการดูแลสุขภาพจิต ผ่านรถเพื่อนใจบายพระศรีนะคะ จากโรงพยาบาลพระศรีมหาโพธิ์ และก็การบรรยายเรื่องวัตรปฏิบัติกับการดูแลสุขภาพตามวิถีพระสงฆ์ การอบรมเชิงปฏิบัติการ สี่ฐานการเรียนรู้ นั่นก็คือสุขภาพกายตามวิถีธรรม โภชนาการ สุขภาพจิต และก็การใช้เทคโนโลยีสื่อสารสุขภาพ กิจกรรมในเทื่อนี้ก็ได้สะท้อนถึงความมุ่งมั่นของจังหวัดอุบลราชธานี ในการยกระดับบทบาทของพระสงฆ์ให้เป็นหลายกว่าศูนย์รวมศรัทธา และก็เป็นผู้นำการเปลี่ยนแปลง ที่จะซ่อยขับเคลื่อนสังคมไทย ไปสู่ความสมดุลทั้งทางกาย ทางใจ และก็ปัญญาอย่างยั่งยืนค่ะ